버렸어. 오랜만이네. 이 세상 모든 것이 달라져 버렸어. 너를 만난 순간부터 모든 것이 변했어. 나의 모든 것이 다 귀여버렸어. 파이팅 현우. Change, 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 change. 이 세상이 달라진 건 일도 없는데 썸 타는 내 마음이 달라져 버렸어. 싫은 것도 좋아지고 미운 것도 예뻐지고 메마른 내 가슴에 사랑꽃이 피었네. Change, change. 네가 있어 너무 좋아. Change, change. 네가 있어 찐찐 좋아. Change, change, change. 중현이 형 흔들렸어. 중현이 형 흔들렸어. 마지막에 살짝 삐끗했어. 사실 저희 모두 망해봤습니다. 아이돌하다 망해본 5 남자들입니다. 하지만 이번 기회에 제대로 땀 한번 흘려보려고 합니다. 장작 파이브 응원해주세요. 응원해주세요. 와. 파이팅. 파이팅. 이걸 또 봐라. 다르네. 오늘은 또 몇 시에 집에 가? 갈 때가 웬 말 눈치 싸움 실패했어. 매일 똑같은 하루 속에 숨이 막힐 것 같은 나지만 잘 봐, 곧 좋은 날 올 테니까. 오 대박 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 나에게로 와라. 크게 한 번 터뜨려보자. 그대로 나를 따라와. 네가 왜 너다. 빨리 따라와. 좋아 좀 주라. 좋아 힘을 내봐. 보자 세상아 대박 날 테다. 연습 진짜 많이 했다. 대박 나에게로 와라. 크게 한번 터뜨려보라. 그대로 나를 따라와. 네가 위너다. 빨리 따라와. 좋아 좀 주라. 좋아 힘을 내봐. 보자 세상아 대박 날 테다. 대박 날 테다. 대박 날 테다. 대박. 역시. 와. 809. 야. 진짜 제대로 된 진짜 809. 와. 중현 씨 F4 할 때는 이렇게까지 땀 안 흘리시는데. 아니 장작 파이브 할 때 땀을 이렇게 많이 흘리고 있습니다. 자, 그러면은 장작 파이브의 꿈의 무대 점수 과연 몇 점이 나왔을까요? 자, 미스터리 판정단 점수 공개해 주세요. 제발. 95점입니다. 95점. 장작불로 이 어두운 밤을 환하게 비출 수 있을지. 날렸어. 한 방 날렸어.
반짝이는 별들이 내 모습을 가끔 쳐다보네. 아직도 어두운 밤인가 봐. 지금은 지나버린 바람이 쓸쓸하게 나를 감싸주네. 언젠간 어렴풋이 기억이 나겠지만 어둠의 추억을 난 이제는 잊어야지. 우리 이제 지난 얘기 불꽃처럼 날리우고 처음 보는 타인처럼 언젠가는 미련 없이. 아직도 어두운 밤인가 봐. 하늘엔 반짝이는 별들이 내 모습을 가끔 쳐다보네. 언젠간 어렴풋이 기억이 나겠지만 어둠의 추억을 난 이제는 잊어야지. 우리 이제 지난 얘기 불꽃처럼 날리우고 처음 보는 타인처럼 언젠가는 미련 없이. 아직도 어두운 밤인가 봐. 하늘에 반짝이는 별들이 내 모습을 가끔 쳐다보네. 내 모습을 가끔 쳐다보네. 내 모습을 가끔 쳐다보네. 자 이거 구급차 불러야 됩니다 이거. 아니 그냥 손태진 씨가 지금 총상을 입어가지고. 5발 썼습니다 저희가. 자 미스터리 판정단의 선택은요. 자 누가 될지 결과는 과연 어떻게 됐을까요? 장작 승리. 장작이 손태진을 불태웠습니다. 자 그러면은 야. 손태진 씨의 소중한 출연료로 우리 장작 파이브가 또 오게 됐습니다. 축하드립니다.